ဗုဒ္ဓတိုက်ကြွေးတရားစေဗုဒ္ဓတိုက်ကြွေးတရားစေဘုရားမြတ်စွာဟာတတ္တဝါတို့တဏ္ဍမှာဆွဲကပ်နေတဲ့အကုယခက်တဲ့စိတ်ပိုင်းဆိုင်ရာယောဂတွေပျောက်ကင်းအောင်ကုမနိုင်တဲ့အတွက်ကြောင့်မြတ်စွာဘုရားသခင်ကိုရောမြတ်ကိုဘိသက္ကဆိုတဲ့နာမည်နဲ့ခေါ်ကြတယ်ရသော်ဘုရားသခင်ကိုရောမြတ်ကိုရောရကိုင်းကလည်းဘိတ္တကဆိုတဲ့နာမည်ဟာတထာဂတလို့ခေါ်တဲ့ဘုရားရှင်ရဲ့နာမည်အစ်ဖြစ်တယ်လို့ဘိတ္တကဆိုတာသမားတော်လို့အဓိပ္ပာယ်ရတာပေါ့ဆေးဆေးဟာသမားတော်ဘိတ္တကတ္တဣဒံဘေသစ္စာသမားတော်အသုံးပြုတဲ့ပစ္စည်းကိုဆေးလို့ခေါ်တာဘေသစ္စာကဆေးအဲ့ဒီဘေသစ္စာဆိုတဲ့ပုဂ္ဂိုလ်ကဘိတ္တကကလာလာဖြစ်တော့ကြောင့်ဘိတ္တကတ္တဣဒံဘေသစ္စာပမာနဲ့ဆေးဝါးခွဲခြားလို့မရဘူးဆေးမပါပဲလေယောဂကုလို့မှမရတာအဲ့တော့မြတ်စွာဘုရားတရားတွေကိုဟောပြောပြသဆုံးမဩဝါဒပေးတာလေဟာတဏှာကဆွဲကပ်လာတဲ့ယောဂဝိရဏတွေကိုပျောက်ကင်းစေတဲ့တကယ်ကောင်းမြတ်တဲ့ရသော်ပြားတိုက်ကြွေးတဲ့ဆေးတွေကြီးပဲသို့တော်ဒီကနေ့ဒီတုတ်တံမှာတုတ်တံနှစ်ခုဆင်းစင်တူတဲ့တုတ်တံနှစ်ခုသာယုတ္တပါဠိတော်မှာမှတ်တမ်းတင်ထားတယ်ခိလနာတုတ်လို့ခေါ်တယ်ဒီမှတ်တမ်းတင်ထားတဲ့တုတ်တံနှစ်ခုမှာရသော်ဗျာကအထူးတလီကျမရေးချိုရင်းနေတဲ့ယဟန်တော်နှစ်ပါးကိုတိုက်ကြွေးတဲ့ဆေးမှုဖျားတိုက်ကြွေးတရားဆေးလောကလူသားတွေကယောဂါဆိုတဲ့နေရာမှာကာယကရောဂခန္ဓာကိုယ်ပေါ်မှာဆွဲကပ်နေတဲ့ယောဂါကိုသာယောဂါလို့သတ်မှတ်ကြကုသဖို့ပျောက်ကင်းဖို့ကြိုးစားကြဆေးဝါးဒါစာစားကြတော့ကြသို့သောစေတသိက်ရောဂလို့ခေါ်တယ်စိတ်ထဲမှာဆွဲကပ်နေတဲ့ယောဂမျိုးခြားတော့ယောဂလို့တောင်မထင်ဘူးလေပျော်ပျော်ရွှင်ရွှင်နဲ့တန်တရားထဲမှာဒီလိုသွားနေကြတာကာယကယောဂဆိုတာတကယ်ကကုစားလို့ရတယ်ဆိုတာခဏပဲရဘယ်တော့မှမရကာယကယောဂပျောက်ကင်းတယ်ဆိုတဲ့ပုဂ္ဂိုလ်ကကာယမရှိမှပဲပျောက်ကင်းမှာပဲအဲစေတသိက်ကရောဂဆိုတာကာယရှိနေလင့်ကစားစိတ်ထဲမှာဆွဲကပ်နေတဲ့ယောဂပျောက်ကင်းလို့ရတယ်သို့တော်ခုခေတ်ခေါ်တဲ့စိတ်ယောဂဆိုတာလည်းတော့တခြားစီပေါ့နော်အဲ့ဒါတွေနဲ့သွားမရောစိုက်ကီယက်ထရစ်တို့ခုနေတဲ့ယောဂတွေကအဲ့ဒီယောဂသူများတဲ့ပို့ထူးလာလို့ယောဂခေါ်တာသို့တော်ကိုယ့်ကိုလူကောင်းလို့ပြောတဲ့မှာပုံကိုယ်တွေမှာရှိနေတယ်ဆိုလိုတာယန္နာမဖြစ်သေးဘူးဆိုလို့ရှိရင်စေယောကရှိတယ်လို့ပဲပြောစေယောဆိုတာတခြားကပြောတော့မဟုတ်ဘူးလောဘဒေါသမောဟကိလေသာတွေပြောတာเนาะအဲ့ဒီကိလေသာဆိုတဲ့စိတ်ရဲ့ပြောင်းလဲမှုတွေကိုဖြစ်ပေါ်စေစိတ်ရဲ့နာကျင်မှုတွေကိုဖြစ်ပေါ်စေစိတ်ကိုဒုက္ခပေးနေစိတ်ကိုပူလောင်စေတတ်တဲ့ဒီကိလေသာတရားတွေအဲ့ဒီကိလေသာတရားတွေနဲ့စိတ်ဟာဘူပန်တော့ကရောက်နေချာအဲ့ဒီရောက်နေတဲ့ယောဂပျောက်ကင်းအောင်ကုလို့ရတယ်တဲ့ခုမှလို့ရကာယကရောဂါဆိုတာခုတယ်ဆိုခဏပဲပြန်လာမှာပဲနော်ဆာလောင်ရင်းဆိုတဲ့ယောဂကိုခုတယ်လို့ပဲထမင်းစာစားလိုက်တခုစားလိုက်ပျောက်သွားတော့ကြာလောင်းမှာနော်စားနေရမှာပဲအများကြီးကာယကယောဂဆိုတာလေခုနေရာမှာပဲတစ်သက်လုံးခန္ဓာကိုယ်ရှိနေသည်မြတ်ဆေးနဲ့လူနဲ့ပြတ်တယ်လို့မရှိဘူးအေးကျမ်းမှာပါတယ်ဆိုတဲ့ပုဂ္ဂိုလ်တွေမှာလည်းပဲကြာကြာထိုင်ကြည့်ပါလားယောဂဖြစ်လားနားလားဟိုနားနားဒီနားနားယောဂမရှိဘူးလို့ဆိုတာ
ตัวไหนล่ะเนี่ยซะไหนต้องไหนชื่อนี่ยอกะไม่ชื่อกูรู้เทียนยะนะเนาะตลอดกายกายโยคะซะกูรู้ไม่ซ้อมไหนเนี่ยโยคะตะမျိုးပဲเสรีนิกะโยคะซะတော့กูรู้ยะไอ้นี่โยคะမျိုးกูคู่กูญัสสอบยาเสียไตจุยไปคณะกูไม่จำมาล่ะก็ตะคาเดียวโหกูรู้ยะจะมายา ရှင်သာရိပုတ္တရာမထေရခொနည်းအလုံးမှာပြိဋိဘံစံတော်မယ်ဆိုတာသူ့ရဲ့အာယုသင်္ခါရကိုတွက်ချက်ကြည့်တဲ့အခါခொနည်းဖက်ကျန်တော့တယ်ဆိုတာသိတယ်အဲ့ဒီအချိန်မှာဘာယောဂါမှမရှိသေးဘူးနော်တဏိတယုစနာဘာစကြုပ်ပြေဘက်ကနေပြီးတော့နာလကရွာဘက်ကိုခီးထွက်သွား တပတ်ကြတဲ့အခါမှာတဇောင်းလာပြည့်နေမွေးဖွားတဲ့ဇာတိရောင်ရောက်သွားတယ်နာလကဆိုရွာနာလန္ဒဆိုတာမြို့နော်ရှင်သာရိပုတ္တရာမွေးဖွားတဲ့နာလကဆိုရွာရောက်သွားရောက်သွားပြီးခိတ္တကနအပန်းဖြေမွေးဖွားခဲ့တဲ့အခန်းထဲမှာပဲပြင်ဆင်ထားပြီးအဲ့ဒီမှာ တန်ဃာတွေကိုဆုံးမဩဝါဒပေးတပည့်တွေဆုံးမဩဝါဒပေးပြန်လွတ်လိုက်တဲ့အချိန်ကစပြီးတော့ယောဂဖြစ်လာတော့တာဟောဝန်သွေးတုံတဲ့ယောဂမျိုးဖြစ်လာသူကမကူမနိုင်ဘူးအရင်သင်္ခါရအဲ့ဒီနေညမှာပဲအရုံတက်ချိန်တတန်းကုံဆုံးမှာအဲ့ဒီအတွင်းမှာယောဂဖြစ်နေတာအေးချမ်းချမ်းမဟုတ် တရားတွေပြမာတွေလာကြတယ်ဘုမဆေကုမသောကာယကယောဂဆိုတာနောက်ဆုံးမှာခန္ဓာကိုယ်မရှိတော့မှရပ်သွားမယ့်ယောဂမျိုးပဲเนาะရသဗျာကိုယ်တိုင်လည်းယောဂရှိတာအဲတော့သို့တော်ထိုအရှင်မြတ်ကြီးတွေမှာစေတသိက်ကယောဂဆိုတာရှိလာဆိုရှိဘူးတော့ဝါခင်းရှင်းတယ်ဆိုရင်တော့ကဘာမှမရှိဘူးတဘာဝတိုင်းဖြစ်နေတာလို့ပဲအေးအေးဆေးဆေးနေတာ ကိုယ့်ကိုယ်အကုန်လုံးစဉ်းစားကြည့်ပေါ့နောက်9ရက်နေ့ပြည့်ငါသေးတော့မှဆိုရင်ဘယ်လိုနေကြတိတို့ခါရအောင်ပေါ့နော်ဆွေရင်စိတ်တွေလည်းဖြစ်ကြပါပေါ့အဲမတုံ့လုံးနေနိုင်တာကိုယ်ကစေတသိက်ကယောဂကင်းလို့လို့ဒီလိုပြောတာအဲ့တော့မြတ်စွာဘုရားဟာတရားတွေအကျိုးကိုညွှတ်ကိုပြီးတော့အကျဉ်းနာတရားနဲ့ တရားရည်တဏ္ဍမှာတဏ္ဍာကဆွက်ကတ်လာတဲ့စိတ်ထဲမှာဆွက်ကတ်နေတဲ့ခိနေတယောဂါတွေခုမှဖို့ဆိုတာဒါအဓိကထားပြီးတော့တရားဓမ္မတွေဟောပြောပေးတာအဲ့တော့ဒီတုတ်တန်နှစ်ခုစလုံးမှာမြတ်စွာဘုရားတောင်းထိပ်ပြီးစေတော့အကြောင်းမှာသတင်းသုံးနေတဲ့အချိန်မှာပဲအဲ့ဒီမှာရဟန်းတော်တော်ဘာမြတ်စွာဘုရားထံဝင်ရောက်ပြီးတော့ ရှိခိုးဥချပြီးတော့ဘာလျှောက်တုံးဆိုအရှင်ဗျာတဲ့ခိလနာကြောင်းဆောင်မှာဝါလဲငယ်တယ်နာမည်လည်းမထင်ရှားဘူးနော်ကိုရောငယ်လေးဆိုလူသိသူသိမဟုတ်ဘူးဝါလဲငယ်တယ်ဝါငယ်တာကိုနဝလို့ခေါ်တယ်အပညာတမထင်ရှားဘူးဂုံတရေမကြည့်ဘူး အဲ့ဒီဝါငယ်ပြီးတော့မထင်ရှားတဲ့ရဟန်းတော်လေးတပါးကိလနာကြောင်းဆောင်မှာအာဘာတိကောအပြင်းထန်ဒုက္ခရောက်နေတယ်အပြင်းထန်မမမကြမ်းဖြစ်နေတယ်အာဘာတိကောဒုက္ခတော်ဘာလာကိလနာဘာလာကိလနာတော့ဆိုဆွေရရတဲ့လူနာတအုပ်ဖြစ်လာတယ်ဆွေရရတဲ့အနေထားမျိုး အသေးအံဖြစ်နေတယ်ပေါ့လေခုလိုပြောမယ်ဆိုလို့ရှိရင်ခိလနာကြောင်းဆောင်မှာတဲ့မထင်ရှားတဲ့ကိုရောလေးတပါးယောဂအသေးအံဖြစ်နေတယ်တဏ္ဍာငယ်ညာသောအာဖြစ်ချောက်ယောက်ချင်းယောက်တော်မူပါလို့သူကပင့်သွားတယ်အဲ့ဒီမှာမြတ်စွာဘုရားကသူလျှောက်တဲ့ဇာတ်ထဲမှာပါနေတယ်ပါပါလဲဆိုတော့နဝကိုရောငယ်ကလေးလို့ပါတယ်သူကနော်
nawa wata. Ngedire surale pare. Pala gila na suye yare. Yoga pienta nere. Luna lu sure sakale chalade. Oh di guroha. Walenge ne. Yoga le pienta nere. Ludi dudi le mche shau. โกเกเรตการังมาเรเลยไม่มีอาเปียงปฏิเดตกูรอผิดมะเทศชาเดกูรอผิดเนี่ยสอบยาตะเก็งกูรอเนี่ยตุเป็ดน่ะโหละขันไปแล้วกิละนะจ้องจองเป็ดกูจั่วตัวนะเนาะเยสอบยาฮะตะเก๋ก็တော့เอวดามะกรุณาจีมาတော့มูรบ่กิละนะฤกูปิสุลงช่วยดา တော့မို့ခိလနာပုစကခိလနာရဲ့အခြေအနေကိုမေးတာမြန်တာအလေးထားတယ်အမြင်တယ်ဒီမကောင်းတိုင်းမသာရှင်ပြစ်မထားဘူးသွားမေးတယ်လုတ်ပေးဆရာရှင်လုတ်ပေးတယ်ဒီလိုဝုထုတွေညာရဲ့ရှိအခုတုတ်တန်ထဲမှာရသော်ဘုရားကိုရောမြတ်ကြွသွားတယ်တဲ့ဘုရားကြွလာတယ်ဆိုတာခက်လန်းလန်းကလေးကနေမကောင်းတဲ့ကိုရောမြင်တယ် တော့ဘုသူငကိုယ်ရဲကလည်းဘုရားကြွလာလိမ့်မယ်ဆိုတော့မျောလင်းချက်ရှိကောင်းရှိလိမ့်မယ်ပေါ့သူလဲလဲရောက်ပြီးတော့မကြမ်းမမှာဖြစ်နေတယ်ညောင်ဆောင်ငယ်လေးအဲ့ဒီဂရင်ကလေးပေါ့မှာမြတ်စွာဘုရားလည်းမြင်လိုက်အောင်လူထဖို့ကြိုးစားတယ်လူထတယ်ဆိုတာပါဠိလိုမင်းစကေတမတော်တိလူလဲပြီးတော့ထားပါနေမကောင်းနေတယ်ဆိုဘယ်ထားနိုင်မှာတော့နော် ဘာလကိလနောဆိုအပြတ်နေတဲ့အနေထားမျိုးအပြင်းထန်မှာမကြမ်းဖြစ်နေတယ်ဆိုသူလူထဖို့ကြိုးစားအဲ့ဒါလို့လူထဖို့ကြိုးစားတာယသော်ဘုရားကမြင်လိုက်တဲ့အခါကျတော့လှမ်းပြီးတော့ပြောလိုက်တယ်ဟေးမထနဲ့မထနဲ့အဲ့ဒီပုံမှာပဲအိတ်နေအကျဉ်းတရားနဲ့ယသော်ဘုရားကမထနဲ့မထနဲ့ဒါကတော့အင်မတန်လေးစားရတဲ့ပုဂ္ဂိုလ်ကိုကိုယ်စီလာတယ်ဆို ပဲလက်ကြီးအိပ်ပြီးပဲနေတော့မှာတော့အပေါ်ကနေလဲပဲလှုပ်လှုပ်ထိုင်နေမှာတော့ကြက်နေမှာလဲလဲရောက်နေမှာတော့စိတ်ထဲမှာမနေနိုင်ဘူးပေါ့အဲ့တော့ယသော်ဘုရားကခွင့်ပေးတယ်မထနဲ့မထနဲ့ညောင်းဆောင်မှာပါပဲအသာလဲနေငါ့အတွက်ခင်းထားတဲ့နေရာတွေရှိတယ်အဲ့ဒီနေရာမှာပဲငါထိုင်မယ်ဆိုယသော်ဘုရားကဒါတုတ်တန်တော်တော်များများမှာဖျားရဲ့ ကျင်နာမှုစကားတွေအင်တာမတ်ထင်းထင်းရှားရှားတွေမှတ်တမ်းတင်ထားတာ။ငါအတွက်ခင်းထားတဲ့နေရာတွေရှိတယ်တဲ့အဲ့ဒီနေရာမှာပဲထိုင်မယ်လို့ဆိုပြီးသူ့ကိုအိမ်ရဲ့အိမ်နေစေပြီးတော့ဘေးနားမှာဖျားကြွလာရင်ထိုင်မှုဆိုတဲ့နေရာလေးအစစ်ရှေးခေတ်တုန်းကဖျားကြွလာရင်ထိုင်မှုဆိုတဲ့နေရာလေးတစ်ခုကအများအားဖြင့်ထင်းထားကြတယ်ယဟန် ထုံးစံလို့ဖြစ်တယ်တော်တဲ့တော်တရားအထုတ်တဲ့ကိုယ်တော်လည်းဖျားကြွလာရင်ထိုင်ဖို့ဆိုပြီးတော့မြင့်တဲ့နေရာလေးမှာထားတယ်ကိုယ်ကတနေရာမှာတရားထိုင်ဖျားကြွလာရင်အစင်းသင်းဖြစ်အောင်လို့ဆိုပြီးနေရာလေးတစ်ခုသတ်မှတ်ပြီးတော့ထားတယ်ဒါထုံးတဲ့ဆင်လာဖြစ်တယ်ဘာဖြစ်လို့လဲဆိုတော့တခါတရံတရားအထုတ်နေတဲ့ပုဂ္ဂိုလ်တွေစီလည်းမြတ်စွာဘုရားကကြည့်တာဟုတ်အလကားမနေဘူး တရားဓမ္မတောင်းတော်ပြီးတော့ဘယ်လိုနေကြလဲတရားအထုတ်နေတာအစဉ်ပြေလာမပြေဘူးလားမပြေသေးဘူးဆိုရင်ကိုကြီးပေးမလို့မြတ်စွာဘုရားကြည်တာနော်အဲ့တော့အဲ့လိုဖျားကရုတ်တရက်ရောက်လာတဲ့နှုန်းတို့အလေးထားတစ်ခုဖြစ်နေလို့ရောက်လာတဲ့နှုန်းတို့နေရာထိုင်ခင်းလေးတစ်ခုတော့အစဉ်လောက်ထားကြတယ်တဲ့အမြဲတမ်းတရားမို့မြတ်စွာဘုရားပဲတော့ဖြစ်ဖြစ်ငါအတွက်နေရာရှိပြီးသားမင်းမကြိုးစားနဲ့ ไอ้เนี่ยมาเว้ยงาถ่ายมั้ยลูกดิรู้สู้อ่ะเนาะยัสสะพะเนี่ยถ่ายปี้ได้หนอมมาเมเรกิสิกัมมณียังกิสิยะปะเนี่ยคันไหนคันไหนคัมมณียะสวยอธิบดีก็บ่ารู้สู้คันไหนได้ล่ะโยคะสรว่าคันไหนได้รู้สิหนูเนี่ยก้าวได้เนี่ยก้าวได้เลยเปล่าไม่คันไหนเนาะรู้สู้เลยก้าวหนอมดิ ယောဂဖြစ်နေတဲ့အခါမှာလူမှခန္ဓာရဲ့ကျသွားတာ ကျ
จ้าก็รอคันนี้สิรอเนี่ยก้าวเนี่ยย้อนนี่จ้าคันนี้สิเดียล่ะยาบันนี่สั่นเลยเส้นตามุอันนี้ท่าสิเอล่ะพี่นี่เลยโยกะฮะน้าสุดตัวเลยเช่นนี้ย้อนด้วยเดล่ะสิทุ่มหูตัวเด็ดน่าเดล่ะโยกะตัวล่ะเดล่ะโยกะสุดเดล่ะมีเรื่องขาจารอกรณีเช่าเดชเสียเรื่องคันนี้ดีกงกงมาบีเนี่ย มันเนี่ยเจ็บไม่บีรอนี่ยามขณะยิ้มสีรอบูเลยโยกะเลเวสีเวตูนี่ละน้าสาวตัวอะไรลูกไม่ชิวโยกะอะไรนี่ทำอยู่ไม่ด้วยอาบูเลยตัวโยกะเช่นนี้ก็ได้รู้ชอบแล้วตัวบาลากิลันน่าสวยสวยอะไรลูน่าเช่นนี้ดีกว่าเอร่าไม่บีรอนี่สอบยากะภาษาไม่รู้ใช่ ไอ้สิปูเรียริโอชิดละอะไรพยายามไม่ได้ทำไหมกิสิติโกโกซาเวบดีตาโรโกโกซาสิเทมาอามลูอามยาไม่เจ็บนะเช่นเวบดีตาระตุยไลดังสิเทมาปูนิดสิติปูนิดละอะไรตะคุณเนี่ยปัตเตวิโรสิเทมาอามลูอามยาเนี่ยสิปูนิดอะไรเนี่ยชิดละ แต่คารุงะพ่อยิ่งรู้พี่วิชาเทระวาระพุทธศาสนาอยู่ที่ไหนตัวมาชาวพิยาจะมาอีกมาเก้าเนี่ยข้ามมาทายบีรอดนี่รอดพ่อยิ่งตัวบีรอดจะมาอีกตัวเมย์เมย์เรียกอะไรจ้ะมาเบียร์รู้สึก สิ่งที่ปูนี่เลยไอ้เจ้าสิ่งที่มาสุ่ยสิ่งที่มีอะไรเลยพระเจ้าสุ่ยนี่มันไม่ดีสุ่ยสิ่งที่มีอะไรเลยไอ้เรื่องเกี่ยวอะไรทั้งเลยไม่ยากสุ่ยสิ่งที่มีอะไรเลยไอ้เรื่องเกี่ยวเราดูสุราสุ่ยสิ่งที่สิ่งนี้จะได้บ่เนาะตะคุยจังไอ้เรื่องดีอย่างกูเลยเว้ยยศวิยาไม่ได้สิ่งที่มา สวยเสียดีปูบ้านเสียดีชินดีแต่ละลูกสาวเอริยาบาเบียร์เชื่อพี่อาไม่อยากยิ่งสิรับบ่เลยที่วิโรมาเนี่ยสิ่งที่ปูบ้านนี่เด็ดเสียสวยนี่สุดรอบพาดสวยน่ารู้สุดยศวิยาไม่รู้ไปรู้เลยเด็ดสวยเนี่ยสุรุษีกูจินตีลาไปใส่ยากูกูกูไม่จีบนับเช่นนี้แต่ละ แล้วก็ลูเรก็กูไม่จีบนับเช่นเดียวอัดดันลูว่าละกูสุดสวยนะงาโก้มาเก้านะงาโก้นะเนี่ยกูเปลี่ยนไปแล้วพิจิตรนะพิจิตรนะมีรูดได้งามมามีละงามเอาได้เลยลมีละดูเดลูรีบอกเปลี่ยนไปแล้วไอ้เราโกจินตีลานเนี่ยปัตเตอร์ไปแล้วยศวิญญาณมีเลย สิบปูเรศเราโกจินตีลานเนี่ยปัตเตอร์วีโรกูกูมาจีบนับเช่นนี้ได้เอาสิ่งนั้นรู้สิ่งที่เขาเจอเลยสิบยาเอร่าเราไม่ใช่บุรีที่วีโรมาโกจินตีลานเนี่ยปัตเตอร์วีโรที่วีโรเจนนั่นเองเลยกูยังโกจินตีลาไปใช่ยาสิบปูเสียที่เขาไม่ใช่บุรีโกจินตีลาสุดรอยศวิญญาณเปลี่ยนเลยถ้าเปลี่ยนโกจินตีลานเนี่ยปัตเตอร์วีโรสิบปูเสียไม่ใช่เว้ยเนี่ย พาดเวสิบปูนี่ได้รู้พาดเวสิบปูนี่ได้รู้สิรู้ดูสิบปูนี่ได้เลยเด็กคือดูเดียวเดียวยศวิญญาณก็เตรียมหอระฮะกูจินตีลาพิสุบุตรสุราเดนอุติปีรหอระมหาภูเรกูจินตีลาพิสุยิสุราตาดนาลงงานยศสักลีเวชินีละ เอ้าโกจินตีลาพิสุโบด้วยยศวิญญาณเดียหอระมหาภูเรอ๋อดิลุสอย่างงั้นก็พาด้วยหอระลุเทนโนนุสโรยศวิญญาณเดียหอระอะไรแต่นาสุเรตัวเอตารีชอบเข็นตัวโบด้วยเดียหอระตุมาตัวดามูรีมาส่งลงในเนื้อบุรีแต่นาระก็มาส่งลงในเนื้อ เอร่าด้วยสิบปูนี่ได้แต่มาบุกเรียดีด้วยปูมามเข้าบ้าหูเชียร์ดีด้วยปูมามเข้า
ကိုကျင်းသီရတဲ့ကောင်းတဲ့ပြည့်စုံတယ်သို့တော့သူတဏ္ဍာမှာတဏ္ဍာရာဂမကင်းသေးဘူးရာဂမကင်းသေးဘူးယသောဗျာဟောထားတာရာဂဝိရာဂတ္ထဘဂဝတ္တဓမ္မံဒေတိတံအာသနံယသောဗျာရဲ့ဥတီချက်ကရာဂပြောက်ခဲမှုဟောတာဖြစ်တယ်တဲ့တပီးတော့အဲ့ဒီအစင်မရောက်ဘူးတဲ့အဲ့ဒါကြောင့်စိတ်ပူနေတာ ဆိုတော့ယသောဗျာကမှန်လိုက်တာတာရုတာရုကောင်းတယ်မင်းပြောတာဟုတ်တယ်เนาะအခုကိစ္စရင်တော့သီလလေးနဲ့ကျင့်တတ်ချင်ကျင့်တတ်ဒီကိုယ်တော်ကသီလနဲ့မကျင့်တတ်နိုင်ဘူးယသောဗျာဟောထားတဲ့လမ်းဆုံးကိုသူမရောက်သေးလို့မကျင့်တတ်ဘူးအဲ့ဒီလိုပဲတောတိပြီမှာပဲဒီလိုပဲ ကိုယ်တော်ငယ်လေးတပါးပဲယောဂရိဖြစ်လို့တုတ်တန်နှစ်ခုဒီကိုယ်တော်လည်းဒီလိုမေးတဲ့အခါမှာသူကပြောတယ်ယသောဗျာတရားဟောတာသီလစင်ကြယ်ဖို့အတွက်တင်ဟောတာမဟုတ်ဘူးတဲ့တပည့်တော်သိတယ်များသီလစင်ကြယ်ဖို့ဆိုတာအဓိကထားတာမဟုတ်ဘူးလို့ဆိုတော့အေးဟုတ်တယ်တဲ့ဒါဖြင့်ဘာအတွက်တုံးနဲ့ငါတရားဟောတာဆိုတော့အဲ့ဒီကိုယ်တော်ကြတော့ဘာပြောတော့ဆို อนุปาทาปรินิพพานัตถังปกวัตตาเตติตังอาสังอนุปาทาปรินิพพานัตโธธัมโมปกวัตตาเตติโตยัสสวะพยาฮ้อเรตยาหาอสวลังกิ้นเป็ดปิรกิเลสตาริอาลุงใหญ่หมู่ฮ้อราคนะกูรอเลยอ่ะรากะกิ้นอ๋อยัสสวะพยาก็ฮ้อราဖြစ်တယ်ဆိုနှစ်ပါးစလုံးဟာအဆင့်မြင့်နဲ့ပြောတဲ့စကားလေးတွေပေါ့เนาะဒီကိုတော့ကြတော့อนุปาทา ปรินิพพานัตถะဆိုတာကြတော့ဆွဲလန်းနေလုံးဝကင်းတော်ရဟန္တာအဆင့်ထိအောင်သူကမျှော်မှန်းတာเนาะရဟန္တာအဆင့်ထိမြေမျှော်မှန်းတော့ဆိုတော့တွေးကြည့်ရမယ်ဆိုရင်ဒီကိုယ်တော်တပါးကပုထုဇဉ်ပဲရှိသေးတယ်ဟိုတပါးကတိခတ်ပုဂ္ဂိုလ်ဖြစ်လောက်တယ်ရဟန္တာမဖြစ်သေးဘူးဒီလိုတွက်လို့ရတယ်อนุปาทาปรินิพพานัตถะဥပါဒณีလုံးဝကင်းသွားတယ်ဆိုတဲ့အဆင့် กิเลสตาริอาลุงใหญ่ตัวเลยสุดะอเส้นอรัตตภูပြောတယ်เนาะเอรากวิราอย่างอยู่ลุတော့ยะตลอดที่ตุฏฐันนะคู่ป้องสัจจิเลยได้คาจะอภิเนคู่อ่ะสินสินดูเลยลุပြောจินเลยပြောลุยะดูดูเวลุပြောลุเลยยะเลยโดมหุคั่วชาပြီးတော့ပြောจินเลยပြောลุยะเลยป้องตะบ้าก็ยัสสวะพยาเตียฮ้อราหารากวิราการากะฤปลอกเข้มหมดอ่ะ လူချင်းမှုတွေတွေ့တာမှုတွေပျောက်ခဲမှုဖွင့်တို့တွေကဒုက္ခဖြစ်နေပြီဆိုရင်ဒုက္ခလူချင်းနေတာလေရောကပျောက်ချင်နေတယ်ဆိုတာကသူခအောင်မျောလင့်နေတာမျောလင့်နေတာပဲမျောလင့်ချက်နဲ့နေတာလေဒုက္ခပျောက်သွားရင်ဒီတဲ့ကောင်းတာကိုမျောလင့်မြန်မိထပ်ပြီးတော့ဒီတစ်ခုရိုးသွားနောက်တစ်ခုမယ်တပြည့်ဟာကြမှာထင်ရှားတာမဟုတ်ဘူးเนาะအဆုံးသတ်နိုင်တာစဉ်းစားကြည့်လေ တိုက်တလုံးရပြီးနောက်တလုံးခွင့်လန်းရှိရုံးမှာကာရစီရပြီးနဲ့နောက်ကာရစီရုံးမှာပဲလေတိုးချက်တာပြောတာเนาะဟိုမျောလင်းချက်ရှိတဲ့အကြောင်းပြောပြအဲ့ဒါလို့လူချင်းပြီးတော့တွေ့တာသိမ့်ပိုင်မှုတွေဒါတွေကိုကုံဆုံးသွားအောင်ယသော်ဗျာယသော်ဗျာဟောတဲ့တရားတရားဆေးဟာဒါတွေကုံဆုံးသွား သီလစင်ကြယ်ယုံနေတတ်မဟုတ်ဘူးတဲ့သီလစင်ကြယ်ယုံနေပါမှသီလစင်ကြယ်မှုဆိုတာတကယ်သီလန်သာသနာတ္တအာဓိလို့ဆိုတဲ့တိုင်းသာသနာမှာတကယ်အစကလေးပဲရှိသေးတယ်ဘီဂင်နာပေါ့ခုခေတ်လို့ပြောမယ်ဆိုရင်ဘီဂင်နာဆိုတာလူသစ်အဲ့ဒီလူသစ်လေးနဲ့တင်ကျင့်တတ်နေရဘယ်တော့မှရှိပြတ်တော့ဘီဂင်နာပဲ နောက်တစ်ခါလာလဲဘီခင်နာနောက်တစ်ခါလာလဲဘီခင်နာတရားထိုင်လဲဘီခင်နာကသိပြီးတော့မတက်ဖက်နဲ့ဖြစ်တတ်တယ်နော်အစပဲဟိုကလည်းအစအဲ့တော့ဒီကိုတော့နှစ်ပါးမှာဒုတိယကိုတော့ကအနုပါဒာပရိနိဗ္ဗာန်ထံဆိုရဒါကတော့သာသနာမှာလမ်းဆုံးသွားတယ်ပေါ့ရာဂဝိရာဂဆိုတာလဲလမ်းဆုံးမှုတော့မဟုတ်ဘူးလမ်းဆုံးတာ กิเลสตายอขันธายออกลงใหญ่ตัวได้อเญ็งမျိုးလို့ဒီလိုอยู่လို့လဲရ
เออเยซูพระองค์ก็ทีนปาลงก็ตรุมาจำมาผิดนี่แหละคิลานะจ้องส่องจั่วไปแล้ววิปัตตนาเตยฮ้อไปดาเว้ยฮ้อล่ะเราวิปัตตนาเตยฮ้อล่ะไม่ตื่นนี่แหละเฉกก็ปฐมกูรอกูรอเยซูพระ ขัจฉิญญ์ฮ้อเลยดุติยะกูรอจ้ะรอเจเจฮ้อชุกั่วไปได้คามาชุอะเมเตยาฤดูปฐมกูรอจ้ะรอ6မျိုးပဲฮ้อเลยดุติยะกูรอจ้ะรอ6မျိုးမကတော့6မျိုးမကဘူးအဲ့ဒီအာယုန်နေနဲ့ပတ်သက်ပြီးတော့ဒုရိယတဏ္ဏအာရဏ6ပါးကိုအခြေခံထားပြီးတော့ယသဗျာဟောတယ်ဟဲ့ မျက်စိနာနာလျာကိုစိတ်ဒွါရ6ပါးအဲ့ဒီဒွါရ6ပါးကိုဝိပဿနာရဲ့အာယုန်ထားပြီးတော့ပထမကုရောမျက်စိပြဟောတယ်ဒုတိယကုရောကြတော့ဒွါရ6ပါးပါတယ်အာယုန်6ပါးပါတယ်ဝိညာဉ်6ပါးပါတယ်နော်ဖတ်တာ6ပါးပါတယ်ဝေဒနာ6ပါးပါတယ်ဟောအဲ့ဒါလို့ เวทนาก็6เต็มมากอ๋อ3မျိုးทับပြီးတော့ခွဲထားလိုက်တဲ့အခါကျမြားကြီးဖြစ်တယ်အဲ့ဒါလို့ယသဗျာဒိကင်ကိုရောမြတ်ကတရားဆေးကိုတိုက်ကြွေးတာအဲဝိပဿနာတရားအထုတ်ရင်တပည့်တော်တို့ဘာရှုရမှာတော့ဘာရှုရမှာတော့ ਨੇ မေးတတ်ကြတယ်เนาะတခြားရှာရှုเสียမလို့ကိုယ်ခန္ဓာကိုယ်ထဲမှာရှိတာ ရှိတာကိုတဘာဝတိုင်းမြင်အောင်လုပ်တာကိုရှုတယ်လို့ခေါ်တာပဲငါကမမြင်ဘူးလားဆိုပဲမြင်မှာတော့မြင်တာဟိုမှားရွေးနဲ့အမြင်ကြီးတစ်ခုပဲမြင်နေတာလေဥပမာပဲဘိတ်ကားပေါ်မှာအယုတ်ရေးထားတယ်ဆိုလို့ရှင်အယုတ်မှန်းတော့သိသားပဲဒါပေမဲ့အယုတ်ပဲမြင်တာပဲ ที่อายุก็ဖြောက်လို့မှမရတာပဲမြင်နေတာပဲလေအဲ့ဒီပိတ်ကားပေါ်ကအယုတ်ကိုပျောက်သွားပြီးတော့ပိတ်ကားဆိုတဲ့အနေထားကိုမြင်နိုင်မှာစပါစို့ယစီယမြင်ရတဲ့အဆင်းအာယုန်တစ်ခုအဆင်းအာယုန်လို့မမြင်ဘူးပုံတရံနေနဲ့အမျိုးသားအမျိုးသမီးအမိနာမတွေတက်ပြီးတော့မြင်နေတာပဲလေအဲ့ဒါတွေ ကင်းစင်သွားသည့်ထီအောင်ရှုအောင်မူလအနေထားတစ်ခုပျောက်ရှုတကယ်ကြည့်လိုက်တဲ့အခါပကြီးယုတ်ကားဆေးအယောင်အမျိုးမျိုးချေထားလို့ပုံတံတန်းကြီးဖြစ်နေတာလေတကယ်ကတော့ဟိုနားကြည့်တယ်ဆေးပဲဒီနားကြည့်တယ်ဆေးပိတ်ပေါ်မှာရေးထားရင်ဟိုကလည်းပိတ်ပဲဒါလည်းပိတ် သို့သောကာလပြောင်းထားသည့်အတွက်ကြောင့်ဒါကမျက်ဒါကမျက်နာဒါကမျက်လုံးဒါကမျက်ခုံးနဲ့ဖြစ်နေတယ်။မှအယောင်ပဲခွဲထားတာပဲလေ။တကယ်မျက်လုံးမျက်ခုံးပါရမမဟုတ်တာအဲ့ထဲမှာ။သို့သောလူတွေမှာမြင်နိုင်စွာမရှိဘူး။ဒီပေါ်မှာပဲရပ်တန့်ပြီးတော့သွားတယ်။အဲ့ဒါကိုမျက်စွာပြားကကုသနာမှာရှိတဲ့တရားတွေကိုတဘာဝတိုင်းမြင်အောင်ကြည့်ခိုင်းတယ်လို့ဒီလိုနားလဲရ။ အဲ့တော့ဒီယန္တာယန္တာပါစလုံးဟာငေးသာနယ်ပေမဲ့လို့ဝိပဿနာကျင့်စဉ်တစ်ခုကျင့်နေတဲ့ပုဂ္ဂိုလ်တွေလို့အဲ့ဒီမှာမြတ်စွာဘုရားကတစ်ခုချင်းတစ်ခုချင်းဒုတိယကိုယ်တော်ဟောတဲ့တရားကိုကြည့်လိုက်ရင်ပထမကိုယ်တော်ဟောတဲ့တရားလည်းပါပြီးသားဖြစ်သွားတယ်။ကဲဘုန်းကြီးတို့တွေကိုယ့်ကိုယ်မြတ်စွာဘုရားဟောထားတာလေးကိုမပြောခင်ကိုယ့်ဘက်ကိုအရင်စဉ်းစားကြည့်အောင် ဒါမှဖျားဟောတာပို့ပြီးတော့နားလဲတော့တစုံတစ်ခုကိုမြင်လိုက်ပြီမြင်တဲ့အပေါ်မှာတွေးနေပြီဆိုတဲ့အခါမှာဘာတွေဖြစ်လာတော့ဆိုမြင်နေဆိုတာမျက်စိရှိလို့မြင်တာဟောမျက်စိကတခုနော်ဒါအရာစကားနဲ့ပြောတော့ပေါ့စကုပ္ပတာရဆိုရင်စာစကားနဲ့ပြောတာပေါ့နော်မျက်စိအချီတက်ကလေးပေါ့ပရမဆိုင်အောင်ပြောမယ်ဆိုချီတက်ကလေးလို့ပြော ဆိုတော့ဘောရတာနဲ့ပဲမြတ်စွာဘုရားကိုယ်တိုင်လည်းစက္ခုလို့ပဲတမ်းမှန်ပဲသုံးလိုက်တာဆိုတော့မျက်စိမျက်စိထဲမှာ
เทฮันละเรเซนอายอ๋อญัสสีก็ตะคู่เทฮันละเรเซนอายมาตะคู่ทีนะคู่ส่งสีไล่ได้อะคาทีนะคู่ซวยปิ่บพี่รอทีนะคู่จ้องปิ่บพี่รอบาเพ็ดละเราซะเมนติไส้ซอบ่ล่ะดาโหซะพะย่ะฮ้อถ่าละสักขุนซะปะเดษะรูเปษะอุเปษะดิสักขุวิญญาณนะเนาะยะติไส้เลยอ่ะตัวกูป้อละราหมอบู ยัสสีเยอเส้นอายุเนี่ยทีนี้คุส่งไล่ลงพอถ้ามันจะมาเทียนชาเลยซีเยซีดีเลยทุกเยซีโอทุกเนี่ยดีเลยส่วนซีเยซีดีเลยทุกเยส่งไล่ไปส่วนซีดันทับมาบุลาทีนี้บอกไปบอกยัสสีมาเส้นอายุล้าส่งเนาะยินดีใส่ปอนละเลยแล้วก็ทีมยินดีใส่เลยฮะ ยัสสีเรามาชี้นี่ดาลาเส้นอายุเนี่ยมาชี้นี่ดาลาสเปมาชี้นี่ดาไม่เข้าบุปานะเส้นดาบรู้สีเรามาคนนั้นก็ไม่ดีเก่งก็สีดันนี่ชี้นี่ดาลาเป็นใช่ไหมที่ได้ลุยเอามือยาไล่ไปแล้วตู้เย่แล้วส่งมาเจ็บออกมามูดีไปแล้วสีดันก็มีมือทัดทับออกจุดเด่นไปแล้วชี้นี่ชี้ได้ตามแม่ทัดมาบอกที่เราสรุปละ เออชินี่เดียร์เราไม่เข้าฟูเส้นอายุงะอภิญญาลาเรลุดด้วยอะไรยศีก็อัดเว้นลุดด้วยอะไรอัดเว้นเนี่ยอภิญญ์ได้ขามีเดียร์ขามาอัดเว้นบ่มามีผิวปีโร่ยินดีใส่ที่บ่อละอ๋อต้องกูเพี้ยนตัวบีเส้นเย่ยศีเย่เส้นเย่ทีนี้กูจะไปมีมีดีใส่สอนบ่อละเนี่ย ต้องกูเพี้ยนอะไรกันเอริต้องกูสงสีมู่จ่าปลาลาโรสพัตตาอายุบ่มาที่ที่ไข่ไข่เพี้ยนอ่ะเส้นอายุบ่มาที่ที่ไข่ไข่เลยเว้นละบางเรื่องเนี่ยส่วนบางบ่มาที่เส้นเนี่ยที่ไข่ละเนาะได้ไข่หมู่เลยที่ปลาได้ไข่หมู่ปลาอะไรกันบาปลาโรสพัตตาเป็นเสียงเวรกันบ่ แต่นั่นเองดิพัดต่อต้องกูส่งน้ำมู่จ่าพัดต่อสุดเลยเสด็จมู่ปอล่ะเลยเขาเดลิมันยังไงมาเส้นเราเนี่ยบีมาเส้นเราเสด็จมู่ปอล่ะเอริเสด็จมู่เลยปอล่ะเลยค่ะเสด็จมู่เส้นเนี่ยอายุเสด็จไล่เดือดส่วนเอริอายุเยียดาลูยาดาสุดละก้าวสุดที่ละฮาร์ดดูยันดีอยู่มีมิจิเวเนเปโลโลดี นักเขาเนี่ยนั่งคำจีเวเนี่ยดูยันดีนั่งเราเราดีสัตว์ตัวบีตัวเองได้พัฒนาวิเศษเวรนาลาเราได้ไปบ่ยังรู้สูรุ่งเลยเออมีสิ่งนั้นสัตว์ตัวบีรู้พิบมลาเรตบ่เลยดีกูยศวิญญาณเชื่อใจละยศสิ่งนี้เสียอายุสิ่งนี้ทีนี้กูจำบีบีรู้มีดีสิ่งนี้บ่ละเรทีตรงกูสงสัยมูจำพัฒนาสุราบ่ละเร พัฒนาบอลาลูกวิรนาสเวคันดามุริบอลาเรลูกที่ตัววัดยาอาลูแต่กูจะเส้นอาจิสักคู่สุราเล่บอลาบีเปียกตัวราเวยศีสุราเล่บอลาบีเปียกตัวราเวเส้นอายุสุราเล่บอลาบีเปียกตัวราเวมีนดีเส้นสุราเล่ยัดดีนี่ระมัดเช็คเปียกตัวสีดีจีบละแต่เช็ดดีแต่เช็ดเปียกตัวราเวลีเอาเส้นดีนี่น่าดังไหมลี สีดำเปียกตัวเดิมเลยยศีเรามาปอล่าเนี่ยมีดีสิ่งเดียวเลยเปียกไม่ได้เลยพอนั่นเด็กค่ะที่ต้องกูส่งเงินอย่างปอล่าเลยพัฒนาสวาเลยปอบีเปียกตัวยันน่ะเลยเอริพัฒนาหัวจ้าอยู่วิพิลปอล่าเลยก้าวขันใจเห็นตุขะสุขขันใจเห็นวิรนาก้าวสู่บ้ามาเทียนชาวสิงอารุขามาตุขะอุปิขาลูกที่ขันใจมุตโตวิวฮาเลยปอล่าวิรนาเปียกตัวน่ะ ปอบีเปียกเตะสุดละอันนี้สั่งอันนี้สั่งเหตุบอดียากตามมาเมียนเบียเอ็มมาเมียบูเนี่ยเปียวละมาเมียบูเนี่ยเด็กเบิกละเล่นเนี่ยเตะเป็นลูกน้าเลยอะมันเลยสุดซาเบจังอันนี้มันเดชะยีทันเลยประมาณลูกเบียนาจาร์อันนี้สั่งเมียมาเมียไม่ใช่สั่งเมียไม่ใช่ผู้สั่งแต่คาราคาชีเดือดรูดด้วยเช่นเดือดนี่จัดเนาะ อันนี้สัมมีเอวุสุเรเดบเองก็ไปหาอุปยรันเลยลูกสุเอ๋ฮู้ดว่าอาภาวะ
เจ้าหน้าที่ได้ใส่ลามะพิลาเลยพิลาบีเรนเอาเจ้าตัวเดาสูรุระสีดันลูเวสีดันสุระนกว่าสีนี่ได้มาหูสีดีเด็ดเท่าเนี่ยสีเนี่ยเอาใหญ่เลยลูกผมสูบบอลอะไรอ่ะเอริอันนั้นฮะบอลอะไรเนี่ยเอาเจ้าตัวมาบอกเองว่าสีนี่ได้ล่าสุดไม่ใช่หรือเอร่าอุบยอระ อาหุตวะตัมโมดิเนกวาชินีระมหุเพเนพิลลาบีเรนเนาะหุตวะปฏิเวดีพิปอลลาบีเรนเนาะมาเลยยัตติมเนวุตวายอ๋อเอราวอันนี้สารุขอนะทำยังไม่ใช่วุตวะเด็กขาดขาดว่าชินีเรลูริลูเอาไม่เนาะประมาณนั้นก็เลยขายโชคชูลาไลโชคนันติยินันตุสวาปโยติเรติชัว เออเอาหุ่นตัวตามบอดี้ตัวเองในสายตัวอ่ะเอาหุ่นตัวตามบอดี้เพราะงั้นมาชี้นี่ละมาหุ่นเพนเนอเจ้าใจใส่มาเพื่ออะไรแต่จะคุกหุ่นตัวปฏิเวณีพิปอลลาบีเรนเนาะมีอะไรเป็นสีดอกเนาะเพราะงั้นมาพยายามมาปอลลาเวเนี่ยเปล่าเพราะงั้นมาพยายามมาลาวูน่าละน่าอดีตตัวมาหุ่น ก็ปีเนาะเอรีนี่ได้ไหมพ่อยี่ด้วยตั้งนามาชีเรสักคู่ก็ตาราลียาสีนี่เส้นอายุนี่ยินดีใจดีเนาะถ้าต้องกูป้องส่วนยิ่งยอมเฉพาะอะไรอายุเนี่ยเสด็จไปเรื่อยพัฒนาเรื่อยเสด็จมือกูจำอยู่วิโรคข้างซ้ำมือเรื่อยได้หรือฮะจำได้สั่งลูกป้อนอะไรเรื่อยเนาะเฉพาะตัวอะไรตัวอะไรไปลูก ยานะเอริคิลานะนี่มันก็ยังสาวมาเลเลยเอาหนีเด็กกูรอดีอย่าสอบยากแต่ยาเซียวไตจุ้ยหนีเด็กอันนี้เนี่ยทางกูขอไล่ท่าเนาะแต่น้าเลยลูกศิษย์เชื่อศาสนาจิตยาสิไม่ทาร์เรกครับน้าศิษย์อาจารย์ศิษย์น้าศิษย์อาจารย์อันนี้น้าละได้ที่ จะดีสิบ่ละจะดีสิต้องกูส่งไล่เดียกข้าจารอายุเนี่ยตั้งจารมุเนี่ยเปลี่ยนลีสตัวเนี่ยบุพัดาลีบ่ละถ้าเราเดียกเนี่ยพิจารณาว่ามาเนาะที่ใครบุอาการลีลีข้าจารบุอาการลีลีลูกที่ลูกสูรุระคลุกได้ถ้าจีบ่เปลี่ยนได้บุมันเอาละเปลี่ยนได้เดี๋ยวสับพัดาพัดาเปลี่ยนเวรนาเปลี่ยนเนี่ยพอถ้าจารบุพัดาเปลี่ยนเวรนาลูกเยอะละ เดี๋ยวเวลาพัฒนาพิบิมาวิรณาพิจารณาที่เราสูรุระมหาภูนอแต่เรียกเจ้าจูสัตว์นิราหุสูรุระเจ้าจูสัตว์ตัวต่อเลยพิโรติลูกเวพิโรอะไรบ่เอร้อนน้าเย่ตั้งเย่ส่งไล่เดียกข้าจัดดีสิจัดดีสิโยต้องกูปองไล่เดียกข้าจารอพัฒนาพัฒนาบ่อะไรข้าวิรณาสุขขันธ์มูลิพิเตถ้าเรียกเลขหน้าด้วย พี่บอกลาบีเจ้าเกิดมาจากไหนใช่ใช่เจ้าอ๋อเจ้านี่ว่าเทพเจ้าแกน้าเลยมันเจ้าดูว่ามันชิวเนาะได้สิอ๋อนักเขาเนี่ยมาปั้นนั่งในยามไปดูผู้ชิดดูจีจอร์นโดรังเอวดีจอร์รูปหารูปไอ้นั่นนี่เจนี่ก็มาจอร์ยาไว้ในจอร์ไรเดอันนั่นนี่ยาวเฉยยาวหลายเด็กขาดเลยใช่ไหมไอ้นักเขาเนี่ยอันนั้นยาวไรนักเขาสี่เดอ อันนั้นสิเลยล้าโซเนปานานี่วาเลยเนาะตีลาเรอันนั้นเอริสันสิบูจาวพระดาบเชิดเดพระดาบเชิดเลวเวรนาสอมะก้าวเนอันนั้นสอนักข้องไปเดเนาะก้าวเนอันนั้นเลยสอมวยไรด่าเวรนาเรนนี่เราไล่ชาตีลูรีโรชิมาบ่เนาะเอร์เบียมาเมียอะไรลูกมิสิเลียเลียเลยทูดูเว ชาเย่สาหรามาชีเรรัตตาลีเย่ยาตาลีเย่สมีเดคามะยาตาตีเดสิกรีบอลคาซาเมียนคาเรเนาะโชราซาเมียนโชเรเชนนาลีจารุเชนเนห์ฮะปฏิบีบอลละปอลาบีเรนเอามาสะเดมุพัตตาคาซาบุเวรนาถ้าเลือดขนาดด้วยไหมตะคุบีตะคุบีตะคุบีตะคุบไปไปอันเบียอันเบียเบียสิบีรตัวจาระทอดูเว
Yasi nana laya. Tari bidoro. Eya ma oga. Kentarajiga mala. Eight hanyaune kaja mala. Mala rau. Kanaguye. Eri ma tauno niye. Naku bonai de ka. Ma mandi de se ho. Kawenyan se. Titi se lo kor. Eriya ni bi domu bonai de ka. Sadamu pilare, pilare ka, weiranasa bore. Kaune, hajara kaune lu. No, e sasa sire, dahiya matauji makana muho, doka weirana bola. Tilu, koe ya bimelu, kadale ee le, eneja, lua jama ni de kajara ee. Lua majama uzu, mala araya. Makana mu gong domave. Nima gong uzu, goa, mara tenave. Nikoni Lucian, you are the EED, Enija Gong, even name Gongsu Mala. You reach it at home. Taga, yes, in Nana, Layako, Nepa, the Pito, Kudanama, Chilla, and Italy. Dalirio, Twito, Sinian, Nime, the Bawa Dialirio, Nalu Sura, Nepa, Dreven, the Bawa Diari, Chibian, Nibu, the Kuzi. Such a name, Mulu, singing Dona Messi. Dale with Badana, really? Did you sing your movie? Yes, of Yahora. Or not a good general. Aim, yes, in Anna Lea go never the Vibama, Jose, I'm sure. Dodo, say Tema, a duty win line. Say she there. A duty, I own in it, saying it so like that, Gama, duty, say the chillare. Eddie, duty, saying it, a duty, I own so now, Pada. One day, one day, so that Kalamuri Lare, wait enough. Namu, Namu, so nice, so nice. Good then. And the joy of your name, yes, if I go when I cheese, I'm low, now about a cheese, I'm low, but no about the Kure, low, I'm a little, maho, who know? Titi, I would cheap. Good then, I'm a chinly, a yari, alone, shouldn't I am? To the solo. แต่ใจในจิตเราไม่ชุ่นหนังก็ตะคุ้ยจิตตะคุ้ยจิตชุ่มกับมาบ่เออเราเนี่ยสอบยาหัวเราบาชุ่มมาเราลงเมลุสิยังสิกรรมยังเนี่ยใครมาสิยังลงหัวเลยชุ่มลุยอะไรยังลาเรศัยอายุหัวเลยชุ่มลุยอะไรอ๋อยังที่สิกุเลยชุ่มลุยอะไรยังที่สิตรงโยเสสสมุจจามชิบบลาเรพัตตาที่ดูมุชุ่มลุยอะไรพัตตาจามชิบบลาเรเวรนาสราหัวเลยชุ่มลุยอะไรอ๋อ ถ้ากรรมฐานชุกขติอยู่เนี่ยสอบยาบาชุกรรมมาแล้วทุกข์สิทุกข์สิชุบตัวเนี่ยอาจารย์อายุเนี่ยด้วยเลยค่ะคนนั้นรู้งามอยู่อันนั้นอายุเนี่ยด้วยเลยงามอยู่อธิด้วยอายุเนี่ยด้วยเลยงามอยู่สิกุอายุเนี่ยด้วยเลยค่ะมาแล้วงามอยู่เลยที่งามอยู่ที่ยันหนอเรื่อยๆเนี่ยสอบยาชุกขายนี่เลยเอริมาชุกขายมีเรื่องเนี่ยสอบยาไม่ได้จะคุยเจ้า แกจีไล่เนี่ยเล่าหาเมียเดล่ามาเมียกูละสุดหรอเดี๋ยวจะบอกกูน่าเลวีดาสุดถ้าว่าอยู่ชาญนี่เดียร์ยาจีจะคุยยันนี่เดียร์ยาจะคุมาโมโหดาสีนี่เดียร์มีเยี่ยจีกูจีวีมีเยี่ยจีก็ยัดตันนี่ร้านลาลุ่มเมียมันลุ่มลุ่มสีไปหอบเลยเนาะสีนี่ทำไปสีนี่เดียร์ชอบยาวเลยเนี่ยเอเวอร์เชนจ์ อันนี้เปล่าหนีเลยอย่าจีบเลยขณะกูมาเล่าทั่วดูเลยมีเรื่องสีนี้เป็นเรื่องดีมีเรื่องอ่ะอันนี้เรื่องยันลงมาพูดถ้าเปล่าหนีได้ก็ความดีอยู่เลยมาเปล่าไม่หนีนี่เป็นโมมเลยเปล่าลงโมน่ะบ่เปล่าน่ะสูบเปล่าเปล่าตัวหาเลยเอ้าเปล่าหนีได้ก็ความดีอยู่เอ้ากูมาสีนะก็ปีดีเงี้ยเงี้ยร้องหาดีสีดีลุล่ะสีดอก เอาไม่ใช่ละคุมาส่งเสียงตัวละนะมันเนี่ยการเงินเงินว่าหาสิ่งใดคุไม่ใช่หรอกดิลูกย้อนลุ่มเปล่าเนาะคุยอะคุชิบีนตัวดูเปล่าตัวละมีเทมะมีอีลูกพระมาตะควักขั้นเลยน่าจะควักทักขั้นเองอะไรยี่ไม่ใช่หรอกเลยน่าอีอะน่าอีเลยยี่เรื่องไม่ใช่ละโมกุขั้นเดียวกันเลยไม่ใช่หรอกเปล่าตัวเองนี่อะเด็ดเด็ดดีเวลานี่ละ นอกจากก็ปีเรียกว่าล้านนี่ละก็ปีกูเสด็จเชิญไปแล้วที่ลุนี้นี่จ้าท้าวอีรอบยังสบายแต่คู่เช่นไม่ได้
สักครู่ฮะเนี่ยแต่ละมันเยอะละมันเยอะแบบผู้พิการเลยเช่นลาบีโร่เนี่ยแต่เปลี่ยนนี่เลยอยากจะคู่แบบเช่นบ้านเอ๊ะมันเยอะเลยอยากจะคู่ฮะทุกข้าลูกพิอมละทุกข้าลูกพิอมละนู้นสักจินนั่นเสียกองละจินนั่นเสียมากองละทำไม่ได้เนาะเฮ้ยอยากแบบนี้กองนั่นเลยจะคู่สูเนี่ยจีนี่บุลูอัตบ่สรุป ทุกข์ข้าไม่เข้าบาปผู้พิการเด็กทุกข์ข้าบาปแกทำยังไม่เมียผู้ทุกข์ข้าสุดเลยอย่าหาเยเลไม่เมียผู้ทุกข์ข้าเลยเช่นนี้เลยสุดเลยอย่ากูงาลุยอชิลุกเอามาจิตเด่นนั่นละงาลุยอชิลุยามละงาสุดละงาเอ๋งาไปเนี่ยอย่างาเล่าเช่นลุลุยาเลยสุดงาเล่าเช่นนั้นลุยางาไปเนี่ย งาเทิงช่วงไหนเนี่ยสุดเลยอันนี้ทำอยู่งาดูงาบวกอันลูกเปลี่ยวลูกอย่างนั้นเลยสิเป็นยังมาดูเปลี่ยวนี่เลยเปลี่ยวนี่เลยผมทุกข์ขับเช่นนี้เลยไอ้ที่เปลี่ยวเลยนี่เลยอย่าทุกข์ขับเช่นนี้เลยอย่ายึดคู่งาช่วงไหนท่านไหนเนี่ยลูกเปลี่ยวลูกเป็นลูกอย่างนั้นหันส่งอะไรกันเนี่ยเปลี่ยวมีทำเช่นไรเลยทุกข์ชีดงาจะคู่ไกลแล้วเดี๋ยวขาดจะคู่เช่นไรเส้นอาชีพบ่ แต่เงี้ยนี่ด้วยลูกศิษย์ขั้นล่างๆล่างเนี่ยเอามาแต่เงี้ยนี่เราวิวันต์ได้อายะเนาะในยังส่งวิโรเลสเวนเราเสด็จส่งยินน้องอารมณ์เขาดอกบุหรี่ได้เอาไหมยินน้องอะไรดูกับเจ้าตัวพิมพ์สีดำตัวก็ปีจันนี่ลูกเจ้าตัวมันดีอินเตอร์เซชันวิโรกงแล้วน้องตัวเลยอ๋อเตอร์เซชันเอาไม่เลยแต่เงี้ยเราเจ้าหนี้ได้อะไรทั้งนั้นอะไรลูกที่อ๋อ เมียนายอ่างชีบุลูเลยถ้าเป็นที่รู้เมียนอ่ะบาจูชินดูรงสอเอ้ยมันรู้จะน่าอุกอ่ะถ้าว่าที่เวชานี่ได้ยินด้วยยังไปทุ่มเมียนรู้จะมาลงก้ามัวสเปนเลยรีบชูไล่รู้จะรู้ละมันรู้จะมุดเลยชูตัวเรตตัวรู้จะเนี่ยละเป็นรู้จะมาเลยเนาะรู้จะน่าก้าวเนี่ยรู้จะน่ะก้าวเนี่ยเช่นรู้จะเนี่ยละมันก้าวเช่นดูว่าอยู่มาหมดเลยฮะ เดี๋ยวเสด็จองค์เดียวสูงสูงก็มีอยู่ช่วงเอ้อเยสอบยังก็ฮอร์ร์เช่นเช่นนี้เลยในซาลาอันในซาลาอันในซาบะอันในซาส่วนทุกข์ละทุกข์ละส่วนทุกข์ว่าเปล่าแกอันในซาเล็บเช่นนี้เลยทุกข์เล็บเช่นนี้ถ้ากูงาหาลูกงาไปเนื้อลูกมีเพียวเช่นนี้ละมาเพียวเช่นมาเปล่าเนาะแกอะไร อันนี้สาดูค่ะนั่นแหละกูเทิงชงลูกไม่ยากเลยอยากจะคู่ยันเลยเบียดเลยเสียเลยเสียเลยเทิงชงลูกเลยไม่ยากเลยอยากยึดคู่อีดังมั่มมาดังงาหาลูกเนาะดังงาหาลูกติงไปมาละอีโตฮามาตมีดังงาเวลูกอยู่เปียวมาละอีโตมีอัดดาดังงาเอ้ยเอาช่วงไหนเนี่ยสวยดีสิเนี่ยงาลูกได้เพี้ยเดียเวลูกอยู่เปียวไหนมาละสอ เบี้ยวเด่นตลาดเลยสิพี่อาไม่รู้มาเบี้ยวเด่นมาพี่อาถ้าบ้าขวานี่ได้รู้สิอีดังมามาลูกจะชอบลงติ้งไปแล้วงามยันลงงามยันลงเนี่ยที่ลูกล้านล้านเลยงาเสยงาเสยเนี่ยล้านงาเสยลูกเบี้ยวเราไปดูเบี้ยวเราคนนั้นเราหาเบี้ยวไม่ใช่เราผู้อะไรกูอัดเด็ดงาเสยลูกคุณเดียวเว้ยมาลังงี้งาเสยคุณเดียวน่ะนี่เลยใช่งาเสยมีชีเอ็มบีเอ็มมาบ่าวดูคุณมา เอ็มบีเอ็มบาดว่าเรื่องเลยมาเอาไม่เล่นเนาะอาจจะเจ็บยองเลยนี่นะดูดูลูกเมียเอาเอายองเลยไม่สวยเองอ่ะลูกอ่ะต้องเล็กขนาดหัวหามหัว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 ห
ချက်ချင်းပြောင်းတာမှမဟုတ်တာဖြည်းဖြည်းချင်းပြောင်းနေတာအဲ့ဒီအသေးစိတ်ဒေစိတ်တစ်ခုစီတစ်ခုစီခေါ်တော့ရဟန်းတော်တွေကလည်းမှန်ကန်တဲ့ဖြေလေးတွေပေးတယ်သူတို့ပေးနေတယ်ဆိုတာเนาะအဖြေကိုကြိုသိပြီးတော့ပေးနေတာမဟုတ်ဘူးစဉ်းစားပြီးတော့ဖြေနေတာ
เส้นทางวิปชีนี่เลยสุกเรียนตัวเองเสียดายมากวิปัตนาญาณนี่เพี้ยนนี่เลยโยคะก็ไม่ท้าวิโรวิปัตนาญาณเพี้ยนนี่ละเอริเชิงนี่มาเพี้ยนอะไรวิปัตนาญาณอ่ะแต่มาสอนอินทรีย์ละเนี่ยสอบยาตะคู่เจนตะคู่เจนเตยเสกไม่ได้เอริเนี่ยสอบยาถ้าจะวิโยวิรณะดีมีสินนันนันเลยก็เสกสุดเลยที่อยู่ที่อันนั้นที่อะไรก็เลยนี่ดังมากๆงาหมอบูลุไม่มีเอาจีเลย ในตัวหามาตัวนี้งาเล่หมอบูน้าไม่ต้องอาจจะงาชกกันเนี่ยยาหมอบูสุนันเลยจีเลยเตช่าวมันกันเนี่ยจะท้าบูดันตามาปัญญาเนี่ยปฏิบัติถ้าท้าพังตามมาปัญญาเนี่ยถ้าท้าพังปัญญาเนี่ยมันยังไงเนี่ยเราเนี่ยจีนุรมดีบุปผาว่าเสมังเนี่ยเอาปัญญาเนี่ยถ้าท้าจีเลยเดี๋ยวเราสรุปแล้วบอกเอเรื่องถ้าท้าจีเลยตีน่าลุ่ยเสียงบาปเชลเล สิบเอ็ดสี่ยี่ล้านสุรโอ้จีล่ะเนี่ยข้าเจ้าโอ้บาปเชื่อไม่เลยดูสิสักคนก็ไม่บินในเพ่งเด็ดดีมีสิบบ่มายิ่งวิเดสุระที่มีสิบยี่ก็ล้มเบียดเชนลาดามหูไม่ยากเชนเอาตู้บ่มาตัวเอร่ารู้สวมเมตตารู้ไม่ใช่เราลาบเย็นารู้อยากขโมยสวยรารู้มันเล่าดูจะรู้สรุปแล้วบ่ สักคนต้องไม่ได้ไปในดิยันเอาดูด่าด่ารู้กาลเชรารู้มันเล่าดูบ่ดูสนุนแล้วบ่ยศีบ่มาเสียเปล่าเลยยศีบ่เรียนเสียเปล่ามาบุเส้นอายุนี่บ่มาเลยเสียเปล่าเลยยันที่เสกเรียนอะไรความมั่งมีอะไรมาบุเช่นพอวิปยาวตัวเราเสียเปล่าเลยเราดำอยู่รู้จักเราพัฒนาสุราเล่มรู้จักเรา เวรนาสวาเลมโลจโนบุตะคุสิตะคุสิงามโยงามโยบ่มาตรวจตาเรตนาดีขวาไหลถาเวในเวนี่ดีนิ้วมือตัวเรศวิปัตนาญาณยันตังตัวเราเปล่าเจนเจนชัดชัดเจนดูสิที่ได้เมียนละมาเวเมียนละเรศวิสัยมาตรวจตาเรศวิสัยแต่พี่วิกงคังกงคังตัวเราสงวะใจเสียสวะตะคุมาชาลุยามะมหูนิเตเสียตรวจตาเสียสวมเสียตะคุมาชาดุยมะมหู ชาไม่ด้วยหรอบาปเจ็ดองค์สูตรดัตตามุริเกี่ยวกับตัวเราบ่เอราวิโยระในเบญดังวิริสติเนี่ยยิ่งเวลาเรียกหาโลจิมุริไม่ใช่เรียกหาจารอดัตตามุริเข้มเปียตัวเนี่ยเอริดัตตามุริเข้มเปียตัวเราโกเววิราคาวิโมสติดัตตามุริเข้มเปียตัวเราเชียงวิโมสติสิกเลียนล้มยาวตัวเนี่ยขารังอ่ะด้วยดารีเนี่ย นี่เรื่องสิ่งลิมหูดอกูเรตนางานนี่ลงวันลมยองตัวเรื่องสิ่งลิจังไข่เนี่ยสิ่งลิเพียงตัวดีเซจุยไล่ลุกยอกาดีกันลุกตัวนะคนอะไรว่าตัวดาพยอนเนี่ยนี่เรื่องสิ่งลิลุกตัวลุกตัวเรื่องข้าเจ้าไข่มาอีจันเนี่ยสิ่งลิได้คุ้มเชิดตัวอ๋อเสียงเบี้ยวเรื่องข้ามาถ้าเกิดเราเสียใจกันยศสัญญาสักลงนี่ต้องลงต้องไล่ได้เลย ในเพลงเดียดีสุราวิปัตนาญาณยินตานาอุปยอระวิปัตนาญาณเชิดดาวอุปยอระในเพลงดังวิริสติสุราเมสิกปอราอุปยอระวิรากาวิโมสติสุราโพสิกปอราดาวอุปยอระที่เส้นอย่างต่างๆนั่นเป็นอุปยอระเอร่าเมียสับยากะปัตมะกุโรกุยศินานาเรียกุสิสุเรที่ชาวมิว ตัวเราชาวมิวกูเป็นเชื่อมบีโร่หัวใจอะไรเด็กค่ะเอริกูโรยตั้งนานมาที่เดียร์เลยฮอบบี้โอนาเลบี้โอธรรมะสักคู่สุดเลยกิริดานี่จีริกเนี่ยกิริดามิวริกเนี่ยธรรมะสักคู่เดี๋ยวผมยินเนี่ยตัวเดียวดิเมียนพิจารณาพิจารณาเข้ามาเบลูปงสารเนี่ยพิจ ปากูเชี่ยคำพิพิธตรงสูตรตัวบ่ปองตัวนะบาลเลสยังเก่งสิตมุริยาธรรมันตบันดันนิโรธธรรมันเพี้ยนลาบุตัวบ่สีเดียดยามันเนี่ยเพี้ยนไม่ตัวบ่สีดาจีเบสุลูรากะพิบีมเพี้ยนเดียดยาลงว่าไม่ใช่บุสุราเชี่ยเชี่ยนี่ตีตัวเลยถ้าธรรมะสักคู่เชี่ยเชี่ยนี่ตีตัวเลยแล้วที่ยิ่งยิ่งยิ่งน่ากันถึงฮารุเบกันเนี่ยเสงานี่ยิ่งบีน้าวสมัยยาตัวเราสุลูเรน้อ ธรรมะสักตัวเดียวเป็นพิจตัวละเนี่ยตรงตัวเดียวเป็นพิจเดนกระรางเป็นพิจเดนางเป็นพิจเดดาวธรรมะสักคู่
ทุติยาโกรธจ้ะรอทุติยาก็ข้อนี้ยังอันนี้ภิโรเตยานายินพยาเมยดาภิเยยังอันนี้วิปัตตนาชุได้ได้ตู้จ้ะรอกิริตาอาตวะฤกันนี่ล้มหยอดไปแล้วตั๋วเลยยานะปกุชิผิดตั๋วเลยเดี๋ยวสรุปกิริตาอาตวะตู้เยสิทธิ์เสมมาบะเปียสีวินนี่เดกิริตาฤกอกลงยัดตั่นตั๋วเลยวนอกเบยามากิริตาไม่วนอกรู้สรุปสิทธิ์ผิวเส้นภิโรล้มหยอดตั๋วเลย นบาลงด้วยยะสวาบยาใจจุ้ยเดเตียเสือต้องส่องยาเดด้วยที่ยันนนบาลงมาคิริตาโยกาเรกันนี่ล้มยาวตัวจาเดพระมากรอได้ด่าตะคุยยาล้มยาวตัวไปดุริยากรอจะรอขึ้นลงจุล้มยาวตัวเดดิเสียดิลุสรุปดิต้องทำอะไรไปเล่าเพื่อยัดหาเดดิกรอนบ้ายโยกาเปล่าดำไม่เปล่าดำรอเอร่ากูว่ากูจะเส้นซาบิโรใจเดลุสรุปเชื่อไปรอเด ยาสวาบยากูระยาสวาบยากูระกายกายโยกาคูระมหบุเสรติกายโยกาคูปีระเนาะจันเนโยกาเราเสียเสียเนี่ยคูมาเปล่าเฉลี่ยเปล่ามาเปล่าเฉลี่ยมาเปล่าดอกบ่ตู้กิ้วใส่เสียมลุรบุเสียโยกาเปล่าพับีดีฮากาอธิกาพิเดปอเอ๋ดังนั้นเดี๋ยวเช็คเงินตัวเองเป็นตันดูผู้รับใจช่วยเดียเสียสุระ จะช้ามหบาวุวิปัตนาเช่นเส้นตะคุอดีตสิไม่มีรุตนามาสิเรียนยศินานาเลียกูสิลุสุเลยตัวเราชาวป่าทุกตัวเราชาวป่ามาเทนละได้เด็ดเส้นแต่หน้าใหญ่ตาที่ด้วยเสียอายุมาบอลละเด็ดเสียเทมาบอลละเด็ดอายุนุสุเลยอายุชาวป่าทุกอายุชาวป่าตัวเราชาวป่า ลาได้ใครดีก็จำเชื่อปลาได้เวียนเช่าตัวอดีตเช่าเมียวเอริ่งต้มยูสงสีเช่นอย่างเชื่อปลาได้อายุนั้นสิเนี่ยเสด็จมุพัฒนาทุพัฒนาสิเนี่ยมุจังขันรามุริปลาได้เชื่อใจเวรนาเช่าเมียวลุสุเลยที่ตัววัดยาริฮะกุฎานามาเส้นเส้นแบบเช่นนี้นะว่าไล่ชาเสียมิสลูกอ๋อเชื่อมีผิดนี่เอริ่งผิดนี่อะไรกูต้องช้าบีร์ ทุกเช่นนั้นเรื่องวัวจะเอาชีวิตทุกเช่นนี้บุรีกันนี่เสด็จไปวีรนาบิเสียตระนามลาองจูซาอัตุจาราพิจิตรปอเอ็ดอาจารย์บอกว่ากูวิปัสสนาชูเกะชูเรดันชูปีตัวเมย์สโลชินเราสงเดชเชนจาระลูกอันเดเซนยาวเส้นสุวรรณีตุกูยาวมากูว่าตัวนี้บุเวลูรันเลยยาวทำยาวทานกูเนี่ยไม่ใช่ลูกนี่บุรุษลูรับบอ เออกูว่าตัวนี้ตอนนั้นยังตัวนี้ยาวมาเว้ยแล้วนี่อาบีเยาว์เมื่อสิ่งกูว่าตอนนั้นอาบีกูจะกูทำให้จันทร์นราเว้ยเนาะมาแล้วนี่เนาะดีได้เหมือนเดียวมาเว้ยบอกแล้วนี่กูอยากกูด่าเว้ยแล้วนี่ยาวมาเว้ยใช่ไม่ปูเนี่ยแล้วมาหมดเด็บอีกแล้วนี่กูเว้ยยี่จีเลยอ่าตะขาลาเลยดีดีอาเมียเดียวตะขาลาเลยดีดีอาเมียเดียวใช่ไม่ปูบ้านเนี่ยเนาะแล้วนี่กูอยากกูด่าเว้ย ทำไมจะเราไปเสกุลุมันนี่อะไรสาคูเลสาตัวจะเนี่ยเพียงอะไรสาวมาเสียเสียยี่เพียงเสียยี่เลยได้ยินเยอะจังมันนี่ทีนี้จะสาเก้าเนี่ยเนี่ยเพียงอาจจะท่าสาวไหมที่ลูลาลาโอ้เนาะเนี่ยเพียงจะชาสาวไหมที่เด็กเก้าน่ะชาเชสสาวไหมเด็กจ้ะเอ้ยเนี่ยเจ้าเดียร์เชกันตัวเดิมเรื่องตาปองโนขี้ลานะโตสบีโรแต่ว่าเด็กเก่งแบบเนี้ยสาวยังเก่งกลุ่มยังหดหายโตแต่หน้าโตอย่า พยายามใจจุ้ยเด็ดผู้รักใจจุ้ยเด็ดแต่ยาเสียวพออยู่เรื่อยๆเลยต้องจะมาพิเศษแต่จะบุกโกรธพยายามใจจุ้ยเด็ดเสียวต้องกูอยากด้วยชูซาอาทุนนัยยะบาเซกงตรี